މިއީ ހަމައެކަނި އަލްއަންބިޔާ ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. މީސްތަކުންނަށް އެއުރެންގެ ޢަމަލުތަކުގެ ޙިސާބު ބެއްލެވުމުގެ ވަގުތު ގާތްވެއްޖެ. އެއުރެން ޣާފިލުވެ އެކަމުން އެއްކިބާވެގެންވާ ޙާލުގައި. އެއުރެން އެޔަށް ފުރައްސާރަކުރާ ޙާލުގަ، އޭގެ އަޑުއަހާ ކަމުގަ ނުވާ އާޔަތެއް އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އެއުރެންނާ ހަމަޔަކަށް ނާދޭ. އެއުރެންގެ ހިތްތައް ޣާފިލުވެގެންވާ ޙާލުގައި، އަދި އަނިޔާވެރިވި މީހުންކޮޅަށް ސައްލާތައް އެއުރެންގެ މެދުގަ ސިއްރުކުރޫއެ. އެއުރެން ބުނޫއެ، މިއީ އެބަހީ މުޙައްމަދުގެފާނީ ހަމަ ތިޔަބައިމީހުން ފަދަ އާދަމްގެ ދަރިޔަކު ކަމުގަ މެނުވީ ނުވޭ. ފަހެ ކަލޭމެން ދެކެ ދެނެތިބެ ޖާދޫ ޤަބޫލު ކުރަނީ ހެއްޔޭ؟ އެކަލޭގެފާނު ވިދާޅުވި، އުޑާއި ބިމުގަ ދެކެވޭހާ ވާހަކަތައް ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދެނެވޮޑިގެންވެތެ. އަދި އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ކިއެއްތަ؟ އެއުރެން ބުނޫއެ، އެއީ ހުވަފެނުގެ ހާސަރުތަކެއް. އަދި ކިއެއްތަ؟ އެއީ އެކަލޭގެފާނު އަމިއްލަޔަށް ހެއްދެވި އެއްޗެކޭ. އަދި ކިއެއްތަ؟ އެކަލޭގެފާނީ ޅެންވެރިއެކޭ. ފަހެ، މުޢުޖިޒާތްތަކާއިގެން ކުރީގެ ރަސޫލުން ފޮނުއްވެވި ފަދައިން، އެކަލޭގެފާނުވެސް ތިމަންމެންނަށް މުޢުޖިޒާތެއް ގެނެސްދެއްވަ ބައްލަވާށޭ. އެއުރެންގެ ކުރިން އީމާންނުވި ކިތަންމެ ރަށެއްގެ އަހުލުވެރިންނެއް ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވީމެ. ވީއިރު އެއުރެން ފަހެ އީމާން ވާނެ ހެއްޔޭ؟ ކަލޭގެފާނުގެ ކުރިންވެސް ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ވަޙީ އިއްވަވާ ފިރިހެނުން މެނުވީ ރަސޫލު ކަމާއިގެން ނުފޮނުއްވަމެ. ފަހެ ތިޔަބައިމީހުން ނުދަންނަ ކަމުގަ ވާނަމަ، ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރާށޭ. އަދި ކާނާ ކައި ނޫޅޭ ހަށިތަކެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ އެ ރަސޫލުން ނުލައްވަމެ. އަދި އަބަދަށް ދެމިތިބޭ ބަޔަކު ކަމުގަވެސް އެބޭކަލުން ނުވޭ. ދެން ތިމަން ރަސްކަލާނގެ އެބޭކަލުންނަށް ކުރެއްވި ވަޢުދު ފުއްދަވާ ދެއްވީމެ. ފަހެ، ތިމަން ރަސްކަލާނގެ އެބޭކަލުންނާއި، ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރެއްވި ބަޔަކު ސަލާމަތް ކުރެއްވީމެ. އަދި ފުރެދުމުގަ ޙައްދު ފަހަނައަޅާ ދިޔަ މީހުން ހަލާކު ކުރެއްވީމެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށް ޢިބްރަތާއި ނަޞޭޙަތް އޭގަ އެކުލެވިގެންވާ ފޮތެއް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ބާވާލެއްވީމެ. ފަހެ ތިޔަބައިމީހުން ނުވިސްނަނީ ހެއްޔޭ؟ އަނިޔާވެރިވި ކިތައް ކިތައް ރަށުގެ އަހުލުވެރިން ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވިން ހެއްޔޭ؟ އަދި އެއުރެންގެ ފަހުން އެހެން ބަޔަކު ތިމަން ރަސްކަލާނގެ އުފެއްދެވީ. ފަހެ، އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ޢަޒާބު ގާތްވެއްޖެކަން އިޙްސާސް ވީ ހިނދު، އެހާރުން އެއުރެން އެތަނުން ފިލާން ދުވެތެ. އެއުރެންނަށް އަންގަވާނެތެ، ތިޔަބައިމީހުން ފިލާން ނުދުވާށި. އަދި ތިޔަބައިމީހުން އެ ނިޢުމަތްތަކުގަ އަރާމު ކުރާން ތިބި ނިޢުމަތްތަކަށާއި، ތިޔަބައިމީހުންގެ ގެތަކަށް އެނބުރި ރުޖޫޢަވާށި. އެއީ ތިޔަބައިމީހުންނާ ސުވާލު ކުރައްވާނެ ކަމަށްޓަކައި. އެއުރެން ބުނޫއެ، އޭ ތިމަންމެންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، ހަމަ ކަށަވަރުން ތިމަންމެން ވީ އަނިޔާވެރިން ކަމުގައި. ފަހެ ކޮށާލާފާވާ ގޮވާންތަކެއް ފަދައިން، އަދި އަލިފާން ނިވިފާވާ އަޅިތަކެއް ފަދައިން، ތިމަން ރަސްކަލާނގެ އެއުރެން ލައްވައިފުމަށް ދާންދެން އެއުރެންގެ އެ ގޮވުން ފިލާ ނުދޭ. ތިމަން ރަސްކަލާނގެ އުޑާއި ބިމާއި އެ ދެމެދުގަ ވާހާ ތަކެތި ކުޅިވަރެއްގެ ގޮތުގައި ނަހައްދަވަމެ. ތިމަން ރަސްކަލާނގެ ކުޅިވަރެއްގެ ބޭނުން ކުރެއްވުމަށް އިރާދަ ކުރެއްވިނަމަ، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އެކަން އެގޮތަށް ހިއްޕެވީމުހެ. ތިމަން ރަސްކަލާނގެ އެކަންތައް ކުރައްވާނެ ނަމައޭ. އަދި ކިއެއްތަ؟ ބާޠިލުގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ޙައްޤު ފޮނުއްވަމެ. ދެން އެ ޙައްޤު އެ ބާޠިލު ހަލާކޮށްލަތެ. ފަހެ އެހާރުން އެ ބާޠިލު ނެތި ހިނގައިދޭ. އަދި ﷲއާމެދު އެކަށީގެން ނުވާ ގޮތުން ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ ބުނުންތަކުން ތިޔަބައިމީހުންނަށް ހަލާކު ހުއްޓޭ. އަދި އުޑުތަކާއި ބިމުގަ ވާހާ ބަޔަކު މިލްކުވެ ވޮޑިގެންވަނީ އެކަލާނގެއަށޭ. އެކަލާނގެ ޙަޟްރަތުގައިވާ މަލާއިކަތުން އެކަލާނގެއަށް އަޅުކަން ކުރުމަކަށް ބޮޑާވެ ވަޑައެއް ނުގަނެތެ. އަދި ވަރުބަލިފުޅެއްވެސް ނުމެވޭމެ. އެ މަލާއިކަތުން ރެޔާ ދުވާލު ފޫހިފުޅުވުމެއް ނެތި، އެކަލާނގެ ޙަޟްރަތަށް ތަސްބީޙަ ދަންނަވަތެ. ނުވަތަ މަރުވެފައިވާ މީހުން އަލުން ދިރުވާނެ އިލާހުންތަކެއް ބިމުން އެއުރެން ހިފީ ހެއްޔޭ؟ އެ ދެތާނގާ އެބަހީ އުޑާއި ބިމުގަ ﷲ މެނުވީ އިލާހުންތަކެއް ވީނަމަ، އެ ދެތަން ފަސާދަވެއްޖައީހެ. ފަހެ އެއުރެން އެ ސިފަކޮށް ބުނާ ކަންތަކުން ޢަރުޝުގެ ވެރި ﷲ ހުސްޠާހިރުވެ ވޮޑިގެންވޭ. އެކަލާނގެ ކުރައްވާ ކަމަކާމެދު އެކަލާނގެއާ ސުވާލެއް ނުކުރެވޭ ހުއްޓޭ. އެއުރެން ކުރާ ކަންތަކާމެދު އެއުރެންނާ ސުވާލު ކުރައްވާނެ. ނުވަތަ އެކަލާނގެ ފިޔަވާ އެއުރެން އިލާހުންތަކެއް ހިފީ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުންގެ ދަލީލު ތިޔަބައިމީހުން ގެންނާށި. މިއޮތީ ތިމަން ކަލޭގެފާނާ އެކުގާވާ މީހުންގެ ފޮތާއި، ތިމަން ކަލޭގެފާނުގެ ކުރީގެ މީހުންގެ ފޮތެއް. އަދި ކީއްތަ؟ އެއުރެން ކުރެ ގިނަ މީހުން ޙައްޤެއް ނުދަނެތެ. ފަހެ، އެއުރެންނީ އެއަށް ފުރަގަސްދޭ ބައެކޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ މެނުވީ އިލާހަކު ނުވާކަމަށް އެބޭކަލަކަށް ވަޙީ ނުކުރައްވާ އެއްވެސް ރަސޫލަކު ކަލޭގެފާނުގެ ކުރިންވެސް ތިމަން ރަސްކަލާނގެ ނުފޮނުއްވަމޭ. ފަހެ ތިޔަބައިމީހުން ހަމައެކަނި ތިމަން ރަސްކަލާނގެއަށް އަޅުކަން ކުރާ. އެއުރެން ބުނޫއެ، ރަޙްމާންވަންތަ ރަސްކަލާނގެ ދަރިކަލަކު ހިއްޕެވީ، އެކަލާނގެ ހުސްޠާހިރުވަންތަ ކަމާއި. އަދި ކިއެއްތަ؟ ﷲގެ ދަރިކަނބަލުންތަކެކޭ އެއުރެން ބުނާ މަލާއިކަތުންނީ މާތް ކުރައްވާފާވާ އެކަލާނގެ އަޅުންތަކެކޭ. އެބޭކަލުން އެކަލާނގެ ޙަޟްރަތަށް އިސްވެ ބަހެއް ނުދަންނަވާނެތެ. އަދި އެބޭކަލުން ޢަމަލު ކުރައްވާނީ އެކަލާނގެ އަމުރުފުޅާ އެއްގޮތަށް. އެއުރެންގެ ކުރިމަތީގާވާ ކަންތަކާއި، އެއުރެންގެ ފަހަތުގާވާ ކަންތައް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. އަދި އެކަލާނގެ ރުހިވޮޑިގެންވާ އަޅަކަށް މެނުވީ، އެބޭކަލުން ޝަފާޢަތްތެރިވެ ވަޑައެއް ނުގަންނަވާނެތެ. އަދި އެބޭކަލުން ތިއްބަވާނީ އެކަލާނގެ ހައިބަވަންތަކަމަށް ބިރުވެތިވެ. އެއުރެން ކުރެ ތިމަންނާއީ އެކަލާނގެ ފިޔަވާ އިލާހެކޭ ބުނާ މީހަކަށް، ފަހެ ތިމަން ރަސްކަލާނގެ ނަރަކައިން ޖަޒާ ދެއްވާހުށީ. އަނިޔާވެރިންނަށް ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. ހަމަ ކަށަވަރުން އުޑުތަކާއި ބިން އެކަތިގަނޑަކަށް ވެފާވަނިކޮށް، ފަހެ ތިމަން ރަސްކަލާނގެ އެ ދޭތި ވަކިކޮށްލެއްވިކަން ކާފިރުވި މީހުން ނުދަންނަނީހޭ. އަދި ތިމަން ރަސްކަލާނގެ ދިރޭ ކޮންމެ އެއްޗެއް ފެނުން ހެއްދެވީމެ. ފަހެ އެއުރެން އީމާން ނުވަނީހޭ. އަދި އެއުރެންނާއިގެން އެ ބިން ތެޅިފޮޅިގެންފާނެ ކަމަށްޓަކާ ހަރުލާ ހުންނަ ފަރުބަދަތައް ތިމަން ރަސްކަލާނގެ ބިމުގާ ލެއްވީމެ. އަދި އެ ބިމުގާ ބޮޑެތި ތަނަވަސް މަގުތައް ލެއްވީމެ. އެއީ އެއުރެންނަށް މަގު އެނގުމަށްޓަކައި. އަދި ރައްކާތެރި ކުރައްވާފާވާ ފުރާޅެއް ކަމުގާ ތިމަން ރަސްކަލާނގެ އުޑު ލެއްވީމެ. އަދި އެއުރެންނީ އެތާނގެ އިރު ހަނދާއި ތަރިތައް ފަދަ ހެކިތަކަށް ފުރަގަސްދޭ ބައެކޭ. އެކަލާނގެއީ ރޭގަނޑާއި ދުވާލު އަދި އިރާއި ހަނދު ހެއްދެވި ރަސްކަލާނގެ. އެއިން ކޮންމެ އެއްޗެއްމެ ފަލަކެއްގާ ހިނގަހިނގާ ހުރެތެ. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ކުރިޔަކުން ވެސް އާދަމްގެ ދަރިޔަކަށް މަރުނުވެ ދެމިހުރުމެއް ނުލައްވަމެ. ފަހެ ކަލޭގެފާނު އަވަހާރަވެއްޖެނަމަ، އެއުރެންނީ ފަހެ ދެމި ތިބޭނޭ ބައެއް ހެއްޔޭ؟ ކޮންމެ ނަފްސަކީ ވެސް މަރުގެ ރަހަ ލިބިގަންނާނޭ އެއްޗެކޭ. އަދި ނުބައިގޮތާއި ހެޔޮގޮތް މެދުވެރި ކުރައްވާ، ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާ ގޮތްބައްލަވަމެ. އަދި ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާހުށީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ކާފިރުވި މީހުން ކަލޭގެފާނު ދެކޭ ހިނދު، އެއުރެން ކަލޭގެފާނަށް ފުރައްސާރަ ނޫނީ ނުކުރެތެ. އަދި ބުނެތެ، ތިޔަބައިމީހުންގެ އިލާހުންތަކަށް ކުޑައިމީސް ބަސް ބުނާ މީހަކީ މީ ހެއްޔޭ؟ އަދި އެއުރެން ވަނީ ހަމަ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ފޮތަށް ކާފިރުވެގެން. އިންސާނާ ހެއްދެވީ އަވަސްކަން އޭނާގެ ޠަބީޢަތުގާ ލައްވާފައި. ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް ދައްކަވާހުށީމެ. ފަހެ ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އަވަސްވުން. އަދި އެއުރެން ބުނެތެ، ތިޔަބައިމީހުންނީ ތެދު ބުނާ ބަޔަކު ކަމުގާ ވާނަމަ، ތިޔަ ބުނާ ޢަޛާބުގެ ވަޢުދު އަންނާނީ ކޮންއިރަކުން ހެއްޔޭ؟ ކާފިރުވި މީހުންނަށް އެއުރެންގެ ކުރިމަތިންނާއި އެއުރެންގެ ފުރަގަހުން އަލިފާނުގެ ޢަޛާބު ދުރު ނުކުރެވޭ ހިނދު، އަދި އެއުރެންނަށް އެއްވެސް ފަރާތަކުން ނަޞްރު ލިބުމެއް ނުވާ ހިނދު، އެކަން އެނގޭނަމަ އެއުރެން އެހެނެއް ނުބުނާނެ. އަދި ކިއެއްތަ؟ އެއުރެންނަށް އެކަންތައް އަންނަހުށީ ކުއްލިއަކަށެ. އަދި އެކަންތައް އެއުރެން ޙައިރާން ކޮށްލާނެތެ. ފަހެ އެއުރެންނަށް އެކަންތައް ދުރުކުރުމަކަށް ކުޅަދާނަ ވެގެންނެއް ނުވެތެ. އަދި އެއުރެންނަކަށް މުހުލަތެއް ނުމެ ދެއްވާނީމެ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ކުރީގެ ރަސޫލުންނަށް ވެސް ފުރައްސާރަ ކުރިއޭ. ފަހެ އެ ރަސޫލުންނަށް ފުރައްސާރަކޮށް އުޅުނު މީހުން ކުރަމުން ގެންދިޔަ ފުރައްސާރައިގެ ކަންތައް އެބަހީ އެކަމުގެ ކޯފާޔާއި ޢަޛާބު އެއުރެން ވަށާލިއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ރެޔާއި ދުވާލުގަ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ކޯފާއިން ތިޔަބައިމީހުން ރައްކާތެރި ކުރާނީ ކާކު ހެއްޔޭ؟ އަދި ކީއްތަ؟ އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ފޮތަށް ފުރަގަސްދޭ ބައެކޭ. ނުވަތަ ތިމަން ރަސްކަލާނގެ ޢަޛާބު އެއުރެންގެ ކިބައިން ދުރުކޮށްދޭނެ އިލާހުންތަކެއް އެއުރެންނަށް ވޭ ހެއްޔެ؟ އެތަކެއްޗަށް އޭގެ އަމިއްލަ ނަފްސަށް ނަޞްރު ދިނުމަކަށް ކުޅަދާނަ ވެގެންނެއް ނުވެތެ. އަދި ތިމަން ރަސްކަލާނގެ ޢަޒާބުން މިންޖު ކޮށްދޭނޭ ބަޔަކުވެސް އެތަކެއްޗާ އެކުގާ ނުމެ ވާހުށިމެއެ. އަދި ކިއެއްތަ؟ މިބައި މީހުންނާއި އެއުރެންގެ މައިން ބަފައިން ދިގު ޢުމްރަކަށް ދާންދެން ދުނިޔޭގެ ނިޢުމަތުގާ ތިމަން ރަސްކަލާނގެ ލެހެއްޓެވި. ފަހެ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ބިމުގެ ހުރިހާ ފަރާތަކުން އުނި ކުރައްވަމުން ގެންދަވާކަން އެއުރެންނަށް ނޭނގެނީ ހެއްޔެ؟ ފަހެ ގަދަވާނެ ބަޔަކީ އެއުރެން ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނު ތިޔަބައި މީހުންނަށް އިންޒާރު ކުރައްވާކަން ކަށަވަރީ ވަޙީއިންނޭ. އަދި ބީރު މީހުން އެއުރެންނަށް އިންޒާރު ކުރައްވާ ހިނދު ގޮވާލައްވާ އަޑެއް ނާހާނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޢަޒާބުން ކިތަންމެ ކުޑަ މިންވަރެއް އެއުރެންގާ ބީހުނަސް، ހަމަ ކަށަވަރުން އެއުރެން ބުނާނެތެ، އޭ ތިމަންމެންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، ހަމަ ކަށަވަރުން ތިމަންމެން އަނިޔާވެރިން ކަމުގާ ވީމުއެ. ތިމަން ރަސްކަލާނގެ ޤިޔާމަތް ދުވަހު ޢަދުލުވެރިކަމުގެ ތިލަފަތްތައް ޤާއިމް ކުރައްވާ ހުށީމެ. ފަހެ އެއްވެސް ނަފްސަކަށް އެއްވެސް ކަމަކުން ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓެ. އަދި އެއީ ރެވި އޮއްޓަރެއްގެ ބަރުދަން ކަމުގާ ވިޔަސް އެ ގެންނަވާ ހުށީމެ. ހިސާބު ބައްލަވާ ކަލަކު ކަމުގާ ތިމަން ރަސްކަލާނގެ ފުދޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ މޫސާގެފާނަށާއި ހާރޫނުގެފާނަށް ޙައްޤާއި ބާޠިލު ވަކިކުރަނިވި ފޮތް، އެބަހީ ތައުރާތު ދެއްވީމެ. ތަޤްވާވެރިންނަށް އަލިކަމެއް ކަމުގައްޔާއި ހަނދާން ކޮށްދިނުމެއް ކަމުގައި. އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޣައިބުގާ ބިރުވެތިވާ މީހުންނޭ. އަދި އެއުރެން ވަނީ ޤިޔާމަތް ދުވަހަށް ބިރުވެތިވެގެންނޭ. މި ޤުރުއާނަކީ ބަރަކާތްތެރިވެގެންވާ ހަނދާން ކޮށްދިނުމެކޭ. ތިމަން ރަސްކަލާނގެ އެ ފޮތް ބާވާލެއްވީމެ. ފަހެ ތިޔަބައި މީހުން އެ ފޮތަށް އިންކާރު ކުރަނީ ހެއްޔެ؟ އަދި ހަމަ ކަށަވަރުން މީގެ ކުރިން އިބްރާހީމްގެފާނަށް ތިމަން ރަސްކަލާނގެ ހެޔޮ ވިސްނުމާއި ބުއްދިވެރިކަން ދެއްވީމެ. އަދި އެކަލޭގެފާނާ މެދު ތިމަން ރަސްކަލާނގެ މޮޅަށް ދެނެވޮޑިގެން، އެކަލޭގެފާނުގެ ބައްޕައަށާއި އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް އެކަލޭގެފާނު ވިދާޅުވި ހިނދު ހަނދުމަކުރާށެ. ތިޔަބައި މީހުން އަޅުކަން ކުރަން ތިޔަ ތިބީ ކޮން ބުދުތަކަކަށް ހެއްޔެ؟ އެއުރެން ދެންނެވޫއެ، ތިމަންމެންގެ ކާބަފައިން އެތަކެއްޗަށް އަޅުކަން ކުރާތީ ތިމަންމެން ދުށީމުއެ. އެކަލޭގެފާނު ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިޔަބައި މީހުންނާއި ތިޔަބައި މީހުންގެ ކާބަފައިން ވަނީ ފާޅުވެގެންވާ މަގުފުރެދުމެއްގައި. އެއުރެން ދެންނެވޫއެ، ކަލޭގެފާނު ތިޔަ ވަޑައިގަތީ ޙައްޤު ތެދުމަގާއިގެންތޯއެ؟ ނުވަތަ ކަލޭގެފާނު ވަނީ ކުޅޭ މީހުންގެ ތެރެއިންތޯއެ؟ އެކަލޭގެފާނު ވިދާޅުވި، އަދި ކިއެއްތަ؟ ތިޔަބައި މީހުންގެ ވެރި ރަސްކަލާނގެއީ އުޑުތަކާއި ބިމުގެ ވެރި ރަސްކަލާނގެ. އެކަލާނގެއީ އިސްވެ ދިޔަ މިސާލަކާ ނުލާ އެތަކެތި ހެއްދެވި ރަސްކަލާނގެ. އަދި ތިމަން ކަލޭގެފާނު ވަނީ އެކަމުގެ މައްޗަށް ހެކިވާ މީހުން. އަދި ﷲ ގަންދެއްވާ ހުވާ ކުރައްވަމެ. ތިޔަބައި މީހުން ފުރަގަސްދީ ދިޔުމަށްފަހު، ތިޔަބައި މީހުންގެ ބުދުތައް ހަލާކު ކޮށްލުމަށް ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ގޮތެއް ރާވަވާ ހުށީ. ފަހެ އެއުރެންގެ ބޮޑު ބުދު ފިޔަވާ، އެކަލޭގެފާނު އެ ބުދުތައް މުގުރުއްވި. އެއީ އެއުރެން އޭގެ ކައިރިއަށް އައުމަށްޓަކައި. އެއުރެން ބުނޫއެ، ތިމަންމެންގެ އިލާހުންތަކަށް މިހެން ހެދީ ކާކު ހެއްޔެ؟ ހަމަ ކަށަވަރުން އެމީހަކު ވަނީ އަނިޔާވެރިންގެ ތެރެއިންނޭ. އެއުރެން ބުނޫއެ، އިބްރާހީމްއޭ ކިޔާ ޒުވާނަކު އެ އެއްޗިއްސަށް ޢައިބު ބަސް ބުނާ އަޑު ތިމަންމެން އެހީމުއެ. އެއުރެން ބުނޫއެ، ފަހެ މީސްތަކުންގެ ކުރިމައްޗަށް އޭނާ ގެންނާށި، އެއީ އެއުރެން ހެކިވުމަށްޓަކައި. އެއުރެން ބުނޫއެ، އޭ އިބްރާހީމްގެފާނޭ، ތިމަންމެންގެ އިލާހުންތަކަށް މިހެން ހެއްދެވީ ކަލޭގެފާނުތޯއެ؟ އެކަލޭގެފާނު ވިދާޅުވި، އަދި ކިއެއްތަ؟ އެކަންތައް ކުޅައީ އެ ބުދުތަކުގެ ތެރެއިން މިހިރަ ބޮޑު ބުދެއް. ފަހެ އެ ބުދުތައް ވާހަކަ ދައްކާ ކަމުގާ ވާނަމަ، ތިޔަބައި މީހުން އެ ބުދުތަކާ ސުވާލު ކުރާށެ. ފަހެ އެއުރެން، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް ރުޖޫޢަވެއްޖައޫއެ. ދެން އެއުރެން ބުނޫއެ، ހަމަ ކަށަވަރުން އަނިޔާވެރި ބަޔަކީ ހަމަ ތިޔަބައި މީހުންނޭ. ދެން އެއުރެންނަށް އިސް ދަށަށް ޖެހެވުނެ. އަދި ބުނޫއެ، ހަމަ ކަށަވަރުން މިތަކެތި ވާހަކަ ނުދައްކާކަން ކަލޭގެފާނަށް އެނގިވަޑައިގެންފާ ވާނެތެ. އެކަލޭގެފާނު ވިދާޅުވި، ފަހެ ތިޔަބައިމީހުންނަށް އެއްވެސް ފައިދާއެއް ނުކުރާ، އަދި ގެއްލުމެއްވެސް ނުދޭ އެއްޗެހިތަކަކަށް ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަން ކުރަނީ ހެއްޔޭ؟ ތިޔަބައިމީހުންނަށާއި، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަން ކުރާ ތަކެއްޗަށް ހަޑި ހުތުރުކަން ހުއްޓޭ. ފަހެ ތިޔަބައިމީހުންނަކަށް ނުވިސްނޭ ހެއްޔޭ؟ އެއުރެން ބުނޫއެ، ތިޔަބައިމީހުން ކަމެއް ކުރަނީ ކަމުގާ ވާނަމަ، އެކަލޭގެފާނު އަންދާލާށި، އަދި ތިޔަބައިމީހުންގެ އިލާހުންތަކަށް ނަޞްރު ދޭ. ދެން އެއުރެން އެކަލޭގެފާނު އަލިފާނަށް އެއްލި ހިނދު، ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވީމެ. އޭ އަލިފާނާއި، އިބްރާހީމްގެފާނުގެ މައްޗަށް ފިނިކަމެއް ކަމުގައްޔާއި، އަމާން ކަމެއް ކަމުގާ ވާށޭ. އެއުރެން އެކަލޭގެފާނު ހަލާކު ކޮށްލުމަށް މަކަރުވެރި ރޭވުމެއް ރޭވޫއެ. ފަހެ، އެންމެ ބޮޑަށް ގެއްލެނިވެގެންވާ ބަޔަކު ކަމުގާ ތިމަން ރަސްކަލާނގެ އެއުރެން ލެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނާއި ލޫޠުގެފާނު ސަލާމަތް ކުރައްވާ، ޢާލަމްތަކަށްޓަކާ ތިމަން ރަސްކަލާނގެ ބަރަކާތް ލެއްވި ބިމަށް ފޮނުއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް، އެބަހީ އިބްރާހީމްގެފާނަށް، އިސްޙާޤުގެފާނު ދެއްވީމެ. އަދި އިތުރަށް ޔަޢުޤޫބްގެފާނު ދެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެ ހުރިހާ ބޭކަލުންނީ ޞާލިޙުން ކަމުގާ ލެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އަމުރުފުޅަށް ތެދުމަގު ދައްކަވާ އިމާމުން ކަމުގާ ތިމަން ރަސްކަލާނގެ އެބޭކަލުން ލެއްވީމެ. އަދި ހެޔޮކަންތައް ކުރެއްވުމަށާއި، ނަމާދު ޤާއިމް ކުރެއްވުމަށާއި، ޒަކާތް ދެއްވުމަށް ތިމަން ރަސްކަލާނގެ އެބޭކަލުންނަށް ވަޙީ ކުރެއްވީމެ. އަދި ހަމައެކަނި ތިމަން ރަސްކަލާނގެ އަޅުކަން ކުރާ ބަޔަކު ކަމުގާ އެބޭކަލުން ވޫއެ. ލޫޠުގެފާނަށް ތިމަން ރަސްކަލާނގެ ޙިކްމަތްތެރިކަމާއި ޢިލްމު ދެއްވީމެ. އަދި ނުބައި ފާފަތައް ކޮށް އުޅުނު ރަށުގެ މީހުންގެ ކިބައިން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު ސަލާމަތް ކުރެއްވީމެ. ހަމަ ކަށަވަރުން އެއުރެންވީ ނުބައިކަމުގެ އަހުލުވެރި ފާސިޤު ބަޔަކު ކަމުގައި. އަދި ތިމަން ރަސްކަލާނގެ ރަޙްމަތުގެ ތެރެއަށް އެކަލޭގެފާނު ވެއްދެވީމެ. ހަމަ ކަށަވަރުން އެކަލޭގެފާނު ވަނީ ޞާލިޙުންގެ ތެރެއިންނޭ. އަދި އޭގެ ކުރިން ނޫޙުގެފާނު ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ދުޢާ ކުރެއްވި ހިނދު ހަނދުމަކުރާށި. ފަހެ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އިޖާބަ ދެއްވީމެ. އަދި ބޮޑުވެގެންވާ ނުރައްކަލުން އެކަލޭގެފާނާއި އެކަލޭގެފާނުގެ އަހުލުވެރިން ސަލާމަތް ކުރެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ދޮގުކުރި މީހުންގެ ކިބައިން އެކަލޭގެފާނު ސަލާމަތް ކުރައްވާ، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ނަޞްރު ދެއްވީމެ. ހަމަ ކަށަވަރުން އެއުރެންވީ ނުބައިކަމުގެ އަހުލުވެރި ބަޔަކު ކަމުގައި. ފަހެ ތިމަން ރަސްކަލާނގެ އެއުރެން އެންމެން ޣަރަޤު ކުރެއްވީމެ. އަދި ދާވޫދުގެފާނާއި ސުލައިމާނުގެފާނު ހަނދުމަކުރާށި. ޤައުމުގެ މީހުންގެ ބަކަރިތަކެއް ދަނޑަކަށް ވަދެ ރޭގަނޑުގާ ހުއިހެފި މައްސަލާގަ އެ ދެބޭކަލުން ދެގޮތަށް ޙުކުމް ކުރެއްވި ހިނދެއް. އަދި އެ ދެބޭކަލުން ކުރެއްވި ޙުކުމްގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ހެކިވެ ވޮޑިގެންވަމެ. ފަހެ ތިމަން ރަސްކަލާނގެ ސުލައިމާނުގެފާނަށް އެ ޙުކުމް ވިސްނާ ދެއްވީމެ. އަދި އެއިން ކޮންމެ ބޭކަލަކަށްމެ ޙިކްމަތާއި ޢިލްމު ދެއްވީމެ. އަދި ދާވޫދުގެފާނާ އެކުގަ ތަސްބީޙަ ކިޔާ ތަކެތި ކަމުގަ ފަރުބަދަތަކާއި ދޫނިތައް ލެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެ ހުރިހާ ކަމެއް ކުރެއްވީމެ. އަދި ހަނގުރާމާގަ ތިޔަބައިމީހުން ރައްކާތެރި ކުރުމަށް ތިޔަބައިމީހުންނަށްޓަކާ ދަހަނާ ހަދާނޭ ގޮތް ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އުގަންނާ ދެއްވީ. ފަހެ ތިޔަބައިމީހުންނީ ޝުކުރު ކުރާ ބައެއް ހެއްޔޭ؟ އަދި ތިމަން ރަސްކަލާނގެ ސުލައިމާނުގެފާނަށް ވައިރޯޅި ގަދަޔަށް ޖެހޭ ގޮތުގަ އެ ޚިދުމަތްތެރި ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެ އެ ބިމުގަ ބަރަކާތް ލެއްވި ބިމަށް އެކަލޭގެފާނުގެ އަމުރުފުޅަށް އެ ވައިރޯޅި ހިނގައިދާ ގޮތުގައި. އަދި ތިމަން ރަސްކަލާނގެ ކޮންމެ ކަމެއް ދެނެވޮޑިގެން. އަދި ޝައިޠާނުންގެ ތެރެއިން އެކަލޭގެފާނަށްޓަކާ ފީނާ ބަޔަކު ޚިދުމަތްތެރި ކުރެއްވީމެ. އަދި އެނޫން އެތައް މަސައްކަތެއް އެބަޔަކު ކުރެތެ. އަދި ތިމަން ރަސްކަލާނގެ އެބަޔަކު ބަލަހައްޓަވާ ރައްކާތެރި ކުރެއްވީމެ. އަދި އައްޔޫބުގެފާނު އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް ދުޢާ ކުރެއްވި ހިނދު ހަނދުމަކުރާށި. ހަމަ ކަށަވަރުން މިއަޅާޔަށް ދަތިކަމާއި އުނދަގޫ މެދުވެރިވެއްޖެ. އަދި އިބަރަސްކަލާނގެއީ ރަޙްމަތް ލައްވާ އެންމެ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. ފަހެ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އިޖާބަ ދެއްވާ، އެކަލޭގެފާނަށް ޖެހިފާވާ ދަތި ޙާލު ފިއްލަވާ، އަދި އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ އަހުލުވެރިންނާއި، އެ އަހުލުވެރިންނާއެކު ހަމަ އެފަދަ އަހުލުވެރިން ދެއްވީމެ. ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ލެއްވި ރަޙްމަތެއްކަމުގައި، އަދި އަޅުކަންކުރާ މީހުންނަށް ހަނދާން ކޮށްދިނުމެއްކަމުގައި. އަދި އިސްމާޢީލުގެފާނާއި، އިދްރީސްގެފާނާއި، ޒުލްކިފްލުގެފާނު ހަނދުމަކުރާށި. އެއިން ކޮންމެ ބޭކަލަކު ވަނީ ކެތްތެރިންގެ ތެރެއިންނޭ. އަދި އެބޭކަލުން ތިމަން ރަސްކަލާނގެ ރަޙްމަތުގެ ތެރެޔަށް ވެއްދެވީމެ. ހަމަ ކަށަވަރުން އެބޭކަލުން ވަނީ ޞާލިޙުންގެ ތެރެއިންނޭ. އަދި ޒުއްނޫން، އެބަހީ ޔޫނުސްގެފާނު ހަނދުމަކުރާށި. އެކަލޭގެފާނު ޤައުމުގެ މީހުންދެކެ ކޯފާވެގެން ވަޑައިގެން ހިނދެއް. ފަހެ، އެކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތެއް ނުދެއްވާނެ ކަމަށް ހީކުރެއްވި. ފަހެ، އެކަލޭގެފާނު އަނދިރިތަކުގެ ތެރޭގަ މަހުގެ ބަނޑުގަ ދުޢާ ކުރެއްވި. އިބަރަސްކަލާނގެ މެނުވީ އިލާހަކު ނުވޭ. އިބަރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި، ހަމަކަށަވަރުން އަނިޔާވެރިންގެ ތެރެއިން މިއަޅާ ވީމެ. ފަހެ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އިޖާބަ ދެއްވީމެ. އަދި ދަތިކަމާއި މޮޅިވެރިކަމުން އެކަލޭގެފާނު ސަލާމަތް ކުރެއްވީމެ. އަދި އެފަދައިން ތިމަން ރަސްކަލާނގެ މުއުމިންތަކުން ސަލާމަތް ކުރައްވަމެ. އަދި ޒަކަރިއްޔާގެފާނު ހަނދުމަކުރާށި. އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް ދުޢާ ކުރެއްވި ހިނދު، އަޅުގެ ވެރި ރަސްކަލާކޯއެ، މިއަޅާޔަކީ ދަރިޔަކުނެތް އެކަނިވެރި މީހެއް ކަމުގަ ނުލައްވާނދޭ. އަދި އިބަރަސްކަލާނގެއީ ދިރިދެމިވޮޑިގެންވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. ފަހެ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އިޖާބަ ދެއްވީމެ. އަދި އެކަލޭގެފާނަށް ޔަޙްޔާގެފާނު ދެއްވީމެ. އަދި އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ދަރިމައިވާ ގޮތަށް ރަނގަޅުކޮށްދެއްވީމެ. ހަމަ ކަށަވަރުން އެބޭކަލުން ހެޔޮކަންތަކަށް އަވަސްވެ، އަދި ތިމަން ރަސްކަލާނގެއަށް އެދުމާއި ބިރުވެތިކަމާއެކު ދުޢާ ކުރައްވާ ކަމުގައިވި. އަދި ތިމަން ރަސްކަލާނގެއަށް މަޑުމައިތިރިވާ ބަޔަކު ކަމުގަ އެބޭކަލުން ވޫއެ. އަދި އެކަމަނާގެ ޢިއްފަތްތެރިކަން ރައްކާތެރި ކުރެއްވި ކަމަނާ، އެބަހީ މަރްޔަމްގެފާނު ހަނދުމަކުރާށި. ފަހެ ތިމަން ރަސްކަލާނގެ ރޫޙުފުޅުން އެކަމަނާޔަށް ފުމެލެއްވީމެ. އަދި އެކަމަނާއާއި އެކަމަނާގެ ދަރިކަލުން ޢީސާގެފާނު ޢާލަމްތަކަށްވާ ހެއްކެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ލެއްވީމެ. ހަމަ ކަށަވަރުން މިއީ އެއް އުއްމަތެއް ކަމުގައިވާ ތިޔަބައިމީހުންގެ އުއްމަތެއް. އަދި ތިމަން ރަސްކަލާނގެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ. ފަހެ ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެއަށް އަޅުކަން ކުރާ ހުށިކަމެއް. އެއުރެންގެ މެދުގަ ދީނުގެ ކަންތައްތަކާމެދު ޚިލާފުވެ، ވަކިވަކިވެ ގަތޫއެ. އެއިން ކޮންމެ ބަޔަކީވެސް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވާނޭ ބަޔެކޭ. ފަހެ އީމާންވެ ހުރެ ޞާލިޙު ޢަމަލުތައް ކުރާ މީހާ ދަންނާށި. ފަހެ އެމީހާގެ ޢަމަލު ގެއްލިއެއް ނުދާނެ. އަދި އެމީހާގެ ޢަމަލުތައް ތިމަން ރަސްކަލާނގެ ލިޔުއްވާ ހުށީމެ. ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވި ރަށެއްގެ އަހުލުވެރިން އެނބުރި ދުނިޔެއަށް ނާންނާނެ ކަމަށް އެއުރެންގެ މައްޗަށް ކަނޑައަޅުއްވާފައިވޭ. ޔައުޖޫޖު މައުޖޫޖު ބާގާ މީހުން ވީއްލި ހުރިހާ އުސްތަންތަނުން ފައިބައިގެން އެއުރެން އަތުވެއްޖައުމަށް ދާންދެނެ. އަދި ޙައްޤު ތެދު ވަޢުދު، އެބަހީ ޤިޔާމަތް ވުމުގެ ވަގުތު ކައިރިވެއްޖެ. ފަހެ އެހާރުން ކާފިރުވި މީހުން ބިރުން ލޯތައް ބޮޑުވެފައިވާނެ. އަދި ބުނާނެ، އޭ ތިމަންމެންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، ހަމަ ކަށަވަރުން ތިމަންމެން މިތިބީ މިކަންތައްތަކާމެދު ޣާފިލުކަމެއްގައި. އަދި ކިއެއްތަ، ތިމަންމެން ވީ އަނިޔާވެރި ބައެއްކަމުގައި. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނާއި، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަންކުރާ ތަކެއްޗަކީ ނަރަކައިގެ ދަރެއް. ތިޔަބައިމީހުން އެތަނަށް ވަންނަ ހުއްޓެ. މިތަކެއްޗަކީ އިލާހުންތަކެއް ކަމުގައި ވީނަމަ، އެތަކެތި އެތަނަކަށް ނުވަނީހެއް. އަދި އެހުރިހާ ތަކެތި އެތާނގާ އަބަދަށް ދެމިތިބޭ. އެތާނގާ އެއުރެން ނޭވާލާ އަޑުފައްގަނޑު ހުންނާނެތެ. އަދި އެއުރެންނަކަށް އެތާނގާ އަޑެއް ނީވޭނެތެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އެބަޔަކަށް ބާއްޖަވެރިކަން ކުރިން ލިބިފައިވާ މީހުން ދަންނާށެ. އެއުރެން ވަނީ އެ ނަރަކަޔާ ދުރުކުރައްވާފައި. އެއުރެންނަކަށް އެތާނގެ އަލިފާނުގެ އަޑެއްވެސް ނީވޭނެތެ. އަދި އެއުރެން ހިތް އެދޭ ކަންތައްތަކުގަ ސުވަރުގޭގަ އެއުރެން އަބަދަށް ދެމިތިބޭނެ. އެންމެ ބޮޑު ބިރުވެރިކަން، އެބަހީ ޤިޔާމަތް ދުވަހުގެ ބިރުވެރިކަން، އެއުރެންނަކަށް އެއްވެސް ހިތާމައެއް ނުދޭ ހުއްޓެ. އަދި މަލާއިކަތުން އެއުރެންނާ ބައްދަލު ކުރައްވާނެތެ. އަދި ވިދާޅުވާނެތެ، ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާ ކަމުގައިވީ ދުވަހަކީ މިއޭ. އެ ދުވަހަކީ ފޮތްތަކުގެ ފަތްފުށް ފަތްޖަހާލެވޭ ފަދައިން، ތިމަން ރަސްކަލާނގެ އުޑު ފަތްޖައްސަވާލައްވާ ދުވަހެއް. އެންމެ ފުރަތަމަ އުފެއްދެވި ފަދައިން، އެތަކެތި އަލުން އިޢާދަ ކުރައްވާ ހުށީމޭ. އެއީ ތިމަން ރަސްކަލާނގެ މައްޗަށް އޮތް ވަޢުދެކޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެކަންތައް ކުރައްވާ ހުށީމޭ. ހަމަކަށަވަރުން ތައުރާތުގެ ފަހުން ޒަބޫރުގައި ތިމަން ރަސްކަލާނގެ ލިޔުއްވީ. ހަމަކަށަވަރުން ބިން ވާރުތަވެ މިލްކުވާ ހުށީ ތިމަން ރަސްކަލާނގެ ޞާލިޙު އަޅުންނަށޭ. ހަމަކަށަވަރުން އަޅުކަން ކުރާ ބަޔަކަށް ފުދޭ ވަރުގެ އެނގުމެއް މީގައި ވާކަން ކަށަވަރޭ. އަދި ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގައި މެނުވީ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނަށް ވަޙީ އިއްވަވާކަން ކަށަވަރީ، ތިޔަބައިމީހުންގެ އިލާހަކީ އެއްކައުވަންތަ އިލާހު ކަމަށޭ. ފަހެ ތިޔަބައިމީހުންނީ އެކަން ޤަބޫލުކޮށް އިސްލާމްވާ ބައެއް ހެއްޔޭ؟ ދެން އެއުރެން ފުރަގަސް ދީފިނަމަ، ފަހެ ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުންނަށް ސާފުކޮށް ޙައްޤު ގޮތް އަންގަވާ ދެއްވައިފީމޭ. އަދި ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާ ދުވަސް އޮތީ ގާތުގައިކަން ނުވަތަ ދުރުގައިކަން ތިމަން ކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވައޭ. ހަމަކަށަވަރުން ފާޅުގައި ބުނެވޭ ބަސްތައް އެކަލާނގެ ދެނެވޮޑިގެން ވެތޭ. އަދި ތިޔަބައިމީހުން ވަންހަނާކުރާ ކަންތައްވެސް އެކަލާނގެ ދެނެވޮޑިގެން ވޭ. ތިޔަބައިމީހުން ލެހެއްޓެވިކަން އެއީ ތިޔަބައިމީހުންނަށްވާ އިމްތިޙާނެއްކަން، ނުވަތަ ވަކި މުއްދަތަކާ ޖެހެންދެން ލިބޭ ވަގުތީ އުފަލެއްކަން ތިމަން ކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވައޭ. އެކަލޭގެފާނު ވިދާޅުވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާއާއި މުޝްރިކުންނާ ދެމެދު ޙައްޤު ގޮތުގައި ޙުކުމް ކުރައްވާނދޭވެ. އަދި ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ އެއްޗެއްގެ މައްޗަށް ކެތްކުރުމުގައި އެހީ ދެއްވާ ފަރާތަކީ އަޅަމެންގެ ވެރި ރަޙްމާން ވަންތަ ރަސްކަލާނގެ.